ইয়াল্লা রে, মোবাইলটা কাম করে না, কও চাইন, অখন আমি লেনদেন করতাম কিলা? এই, দত্তরি, কই পাইবা ইঞ্জিনিয়ার? ও মনাই ভাই। ফাহিম নি? ভালা আছো নি ভাই? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কোন দিন আইলায়? ভাই, আমি আইছি 3 দিন অই গেছে। ও, তো কিতা অবস্থা? তে শরীর স্বাস্থ্য তো ভালা অই গেছে বিদেশ গিয়া, হ্যাঁ? জি ভাই, ভালা। দেশর অবস্থা কিতা? দেশর অবস্থা তো আইছো, দেখবায় নে দেশর অবস্থা কিতা। তো কতদিন থাকবায় তে? ভাই, আইছি 1 মাস থাকমু ভাই, আইছি জরুরি। ও ভাই, বড় একটা বিপদো পড়ি গেছি। কিতা বিপদ ভাই, কও চাই? আমার মোবাইল গুতা কাম করের না, হ্যাং মারিয়া বই থাকছে। এখন আমি একজনরে টেকা 50,000 পাঠাইতাম, এখন কাম করের না। ও, মোবাইলে কাম করে, মোবাইল তো দেখলাম বা নয়া, তাইলে কাম করতো না কেনে? জানি না ভাই, আখতা করি কাম করের না। এখন ইগু কই পাইমু সার্ভিসিং সেন্টার? বুঝছি, বুঝছি, বুঝছি। আর ভাই, ইতা কিছু জানি, মোবাইলো তো কাম প্রায় সময় করি মানষর, বুঝছেন? হ্যাঁ। আচ্ছা, তে তো ভাই, ভালা অইছে রে বা, আমারে গুতা দেখো রে বা। আচ্ছা, তো উবা, উবা, ভাইয়ে দেখরাম, ভাইয়ে দেখরাম, উবা। ইয়া আল্লাহ, ই তো যে হ্যাং মারছে রে বো, মোবাইলে কাম উত্ত করে না, খালি কাপের টানছে না রে। জি। তো তুমার কিতা কামে আছো? দুবাইত কিতা কামে আছো? ভাই, আমি ওখানো security in charge আছি ভাই। ভাই, বুঝলাম না, security in charge আমরা সিলেটি ভাষা, গাওয়ালি ভাষা কও। ভাই, ওই যে বাংলা ভাষা কয় চকিদার, বিদেশে কয় সিকিউরিটি, বুঝছি, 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 বুঝছি। তুমি চকিদারি করো? না, না, চকিদারর ইনচার্জ। আমি গিয়া পেট্রোলিং করি, দেখি ইখানর মাঝে কে কিতা করে না করে। গাড়ি আছে আমার, কোম্পানি গাড়ি দিছে, গাড়িত বই ড্রাইভারে লইয়া যায় গিয়া দেখি কে কিতা করে না করে, ডিউটি করে নি, কেউর কুনু সমস্যা নি, বুঝছি, বুঝছি, বুঝছি। কিতির সমস্যা নি, ওটা দেখি ভাই। বুঝছি, তো ওটা বেশি একটু বাইরে দিয়া তুমি নেও না কেনে বিদেশ? ভাই, ইটা তো শিক্ষাগত যোগ্যতা লাগবে। ভাই তো শিক্ষিত আছে, ভাই তো 5 পাস না নি? ও, 5 পাস? হয়, হয়। দেখো না কেনে? ভাই, মিনিমাম আপনার এমএ পাস লাগবো। আর এমএ কত ক্লাস? আমার সিলেটি ভাষা কি গাওয়ালি ভাষা কত? 10 ক্লাস না 12 ক্লাস? ইটা ভাই মনে করো কি আপনার মাস্টার্স হচ্ছে আমি বুঝি না। 1, 2, 3, 4, 18 ক্লাস ভাই, 18 ক্লাস পাস করা লাগবো। 18 class. Honours complete করার পরে বাদে মাস্টার্স করা লাগবো ভাই। 18 ক্লাস না? জি, জি, 18 ক্লাস পাস করা লাগবো। আমি দেখি ফার্স্ট ক্লাস যেহেতু পড়ছি 5 পাস, জি। তাইলে 13 ক্লাস পড়লে অই যাইবো, না নি? জি, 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 জি। অখন আমিও ই বয়সে 13 ক্লাস পড়তাম পারমু নি? আপনার তো ভাই ই বয়স গেছে গি। আর পড়তাম না, নি? জি না। আচ্ছা, আচ্ছা, দেখিও তুমি আমারে বিদেশর কুনু কিছু করতা পারো নি, বুঝছো নি? জি, আচ্ছা ভাই, ওগুলো তো দেখুক আগে। আচ্ছা, দেখরাম, দেখরাম, দেখরাম। ই ছবি কই তুললায় বা, যে সুন্দর ছবি? ইগু ভাই, ও অফিসর সামনে তুলছি। ও সাইডে তো মরুভূমির বালুকও দেখরাম না নি? জি, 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 জি। ই উটি কুন খারতে, কফিলর না নি? জি, ইগু সাফারি ডেজার্টও গেছলাম ভাই। বুঝছি, বুঝছি, ওর মাঝে ওই যে তোমার মোবাইলও অইছে কি মনে হয় তার দেশর, হো দেশর আর ও দেশর আবহাওয়া মিলের না, বুঝছো নি? মানুষ দেশে বিদেশ থাকি আইলে শরীর স্বাস্থ্য ভালা থাকে না, জি। কত মানুষর ডায়রিয়া অই যায়, পাতলা পায়খানা অই যায়, তাপ উঠি যায়, বুঝছো নি? তো আবহাওয়ার একটা মিল আছে। জি, জি। তো ই আবহাওয়া তোমার মোবাইলও একটা পার না, জি, বুঝছো নি? ওটার লাগি মনে হয় তোমার যে ঘরে টাচে কাম করে না, বুঝছো নি? ভাই, একটু জলদি করো, আমার ওদকা টেকা আছে, ওগুন আরো মিলাই নিয়া জমা দিতাম, বুঝছি, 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 বুঝছি। বালা টেকা পয়সা রুজি করা রে ভাই। না ভাই, ও একটা পেমেন্ট আটকে গেছে, ওগু দেওয়া লাগে, বুঝছেন? বুঝছি, বুঝছি, তো মাস্টার কার্ড দিয়া দিলাইলাম মানে, ও কিন্তু, আচ্ছা ভাই, ওগু কত টেকা আছে? প্রায় 65-70 আছে। ইয়া, এগুলো কিতা করতা? ভাই, ও 65 আরো না আছে, আরো 1 লাখ, ওগুন দিয়া কুরবানি গরু লইতায় নি? গরু লইমু আর কিছু টেকা দিতাম একজনরে। বুঝছি, বুঝছি। যদি গরু লও না নি, তাইলে অন্য সনঞ্চার বেটির গরু ওগু লইলিও, বালা আছে গরু, বুঝছো নি? গরু বালা আছে। ভাই, আগে ওগুতা দেখো। আচ্ছা, দেখরাম, দেখরাম, ভাই, দেখরাম, দেখরাম। দেখরাম, ইটা তো সারা ফাংশন অইছে কি তোমার দুবাই। জি, জি। বুঝছো নি? দেখরাম। দেখরাম, দেখরাম। ভাই, এনে কইলে ইংলিশ বুঝে না, অখন দেখি যে সুন্দর কিতা কয়। ইতা ভাই পারি, ইতা পারি, ইতা পারি, ইতা পারি। মোবাইলর বিষয় দেখতে দেখতে অভ্যস্ত অই গেছি। অফ অই গেল দেখি। Of or, of or, of or. Virus delete অই, ইটা তো ভাইরাস আমাই গেছে, বুঝছো নি? ও, বুঝছি ভাই। ও তোমার ওদেশর আবহাওয়া একটা সেটিং করো। দেখি, কত সময় তা হে রিল্যাক্স থাকো, বুঝছো নি? মানুষও দেখছো আনি, গরমর মাঝে দেখছো আনি, মোবাইল টোবাইল নষ্ট অইবো আনি। মানুষ দেখি তো গরম বেশি, যে গরম পড়ছে রে ভাই, ইতা গরমে মানুষর অইছে গিয়া দেখো তো প্রেশার উঠি যায়, হাই প্রেশার। আমারও কাইলকু রোগে বচ্চার বচ্চার করি বাড়ি আইছে, আল্লাহ বাঁচাইছে যে মরছি না। ইটা তো স্ন্যাপড্রাগন প্রসেসর ভাই, ও তো হ্যাং করার তো কথা নাই। আস্তা করি কিতা না, তা দেখি, দেখি, তারপর ইতা গরমে উরমে দেশো কি গরম পড়ছে, দেখছো নি? অন অই যাক, অন অই যাক, অন অই যাক। গরমে মোবাইলর সমস্যা করে নি ভাই, ইটা আমরা যে মরুভূমির দেশো থাকি, তো কত টেম্পারেচার। হিনো গরম কিলা? ভাই, 45, 40 এভারেজ থাকে। 62, 65। না, 40, 45 থাকে। সর্বনিম্ন 40। 45 কত? 45, 45। 45 কি? 4 আর 5 অইলে 45, না? 45। 45, জি। ভাই, ও তাতে এত বেশ সময়। ও ওখান কমপ্লিট করিলে, আর যদি কম্পিউটার জানোইন আপনে, তাইলে আপনার মনে হয় যে চাকরি অইবো না নি? চাকরি অইবো। এরপরে আপনার ইংলিশে ইন্টারভিউ নিব। আচ্ছা, হিনো কিতা অর্থাৎ বিদেশি বেটিন বিয়া করা যায় নি? ভাই, আসলে ইটা অইলো গিয়া রুচি। আপনার যদি বিয়া করতা চাইন, এই বেটি ইয়া, আরে ভাই রে বো, কত জাতর বেটিন দেখছো, কত সুন্দর সুন্দর নানি লেবদা লেবদা। জি, জি। বাংলাদেশ বেটিন দেখতে দেখতে আর ভালা লাগে। ভাই, এটা তো ইন্টারন্যাশনাল একটা কান্ট্রি। এখন এখানে 75টা দেশর মানুষ আছে। বুঝছি, বুঝছি, হ দেশো, হ দেশো, হ দেশো। 75। তুমি যদি বাইরে যদি নৌরানি, তাইলে ভালা এক কইনা দিলাইবা বাইরে। বুঝছো নি? ভাইয়ে তোমার পয়সা মারতাম না, ভাইয়ে ধরিলা উপস্থিত তোমার যতটা আছে, অত দিয়া যাইমু কিনা ভাইয়ে, বুঝছো নি? ভাই, মোবাইলটা। ওই, ওই, মোবাইল ঠিক কর, মোবাইল ঠিক অইবো, মোবাইল ঠিক অইবো। তুমি বাইরে যদি দিলাও না নি, বুঝছো নি? ভাইয়ে তোমার পয়সা মারতাম না, ভাইয়ে দরকার অইলে ফুবর বিছরা বেচিয়া যাইমু কিনা, বুঝছো নি? ভাই, পয়সার বিষয় না তো, বিষয়টা হলো কি, আপনি যে কথা কইছেন যে security in charge বা পেট্রোলিং সুপারভাইজার নিতাম, এটা নিতে হলে তো আপনার এডুকেশন লাগবো, প্লাস হইলো আপনার ড্রাইভিং জানা লাগবো। বুঝছি, এরপরে বুঝছি। আচ্ছা, ধরি আমরা যে বাসাইন আছে না, ওটা বাসাইন তো হ্যান্ডিম্যানে মিলে আনি, তাত কিন্তু আমরা দিলাম যাচ্ছ আনি, ও ঢাকা, বরিশাল, চট্টগ্রাম, দিনাজপুর, ওটা যে ঢাকা, এটা কিতা মিলে আনি? বিদেশ নাই নি, ড্রাইভার লাগে, আর কিচ্ছু লাগে না, কারণ সব হ্যান্ডিম্যান লাগে না, হেল্পার লাগে না। অটোমেটিক ভাই, কারণ হে আচ্ছা, যদি না আমি যদি বিদেশো গিয়া যদি ফানর দোকান এখন খুলিলাই, কিল্লি ফান। আল্লাহ ভাই, আপনি জেল খাটিয়া বিনাশ হয়ে যাবো লাগে। কিল্লি ফান খাই না নি? অবৈধ ভাই, ফান খাওয়া অবৈধ, ফান বেচা অবৈধ। ও সোনার মাই, তো আমি কি ইনো গিয়া ফান খাইতাম না নি? জি না ভাই, ফান খাইতে পারতাম না। কারণ আপনি ও যে ফান খাইয়া ফিক ফেলাইবা, তার পরিবেশ নষ্ট হয়ে যাবে। ও যে ফান খাইয়া আমরা বাংলাদেশে ও যে, জি, জি, ও, যে সাখানো ফালাই দিই, জি, জি, কাঁচরা জি, জি, জি। ইটা আবার বাইরে অভ্যাস নাই। ভাই, আস্তা দিন ফান চিবাইমু, কিন্তু আমার যে জাগাত ফিক ফালানি, ও জাগাত ফালাই। ধরো, ওই দেখো, তোমার মোবাইল অন হইছে। ইয়া আল্লাহ ভাই, ও, আপনি তো আসলে বহুত বড় ইঞ্জিনিয়ার। হয়, হয়। হইছে নি ভাই? ভাই, আপনি যে কত বড় হেল্প করছেন। অন হইছে তো। কে যাই কি ভাই? ভাই লাগি দোয়া করি, হ্যাঁ? ভাই, একটা মিনিট, খারাপ কিতা? আমার গ্যালারির ছবি গেল কই? না, না, দেখো তো আছে তো, সব তো আছে। আমার হোয়াটসঅ্যাপ গেল কই? এটা তো আছে, দেখো না। তুকাও, তুকাও পাইবা নে। ও ভাই, আমার জিমেইলে যে ব্যাংকর ট্রানজ্যাকশন হইছে, এগুর ডকুমেন্টস কই? ও, এটা তো হইছে গিয়া তোমার তো আমি যে ওখানে 1 লাখ টাকা তুলতাম, আমার পিনে যে টাকা আইছে, ওখন পিন রিসেট হয়ে গেছে, আমি টাকা তুলবো কিলা? ইয়া আল্লাহ রে ভাই, তুমি কিতা লাগাইলা? তুমি উঠিয়া কইছো তোমার মোবাইলে হ্যাং করিছো, আমি রিসেট মারিছি, সবটা ফরম্যাট মারি হরাইছি। ও ভাই রে, রিসেট মারলে তো আমি পারি মারতাম, আপনি তো রিসেট মারার কথা কইছেন, আমি কইছি আমার সেট ঠিক করে কিন্তু। এ রে, মনাই, তুই খাইলিছস না, না, আমার না, না, হাতত। না, আবু, ও মনাই। না, আমি কই, তুমি কইছো তোমার সেটে কাম করে না, আমি তো রিসেট মারিছি। আমি তোমারে হেগে কইছে রিসেট মারতে না, তুমি রিসেট মারলা এখানে। আমার যে এখন সব ট্রানজ্যাকশন গেল, আমি এখন টাকা তুলতাম কিলা? ও ভাই রে ভাই, কিতা লাগাইলো? অত সময় উঠিয়া তোর উপকার করলাম, মাইজনের উপকারর গারো লাত্তি তো দেখলাম। তোমার মোবাইল রিসেট মারছে, তোমার এটা ডিলিট হয়ে গেলে তো আমি টেকাত নেই। তুমি আমারে কইয়া পারতাছ না যে রিসেট মারলে সব যাইবো কি? তুমি মনে হয় আমি এটুকু কইছি রে ভাই, আমি ইংলিশ বুঝি না। আমি কইছি না, আমি ইংলিশ বুঝি না। যে ইংলিশ বুঝি না তো ও মনে হয়। তুমি ইংলিশ বুঝো না তো আমারে কি মারছো কেনে? হ্যাঁ? ভাই মনো রে বা, তোমার বয়সে তোমার বড় ভাইর লগর আমি, বুঝছো নি? তুমি আমার লগে বেয়াদবি করিও না। তুমি বড় ভাই না বাপর লগর হও, তুমি যে আমার মোবাইলো ডাটা ফালাইছো, এখন যে আমি 1 লাখ টাকা তুলি আরোজনরে দিতাম, আমার ট্রানজ্যাকশন সব শেষ। সব শেষ আমার। তোমার ইনজেকশন আর ট্রানজ্যাকশন, এটা তো আমি বুঝলাম না রে ভাই। তোমার মোবাইলে কাম করে না, আমি রিসেট মারছি। আমি দিই আর কি। এরে মনাই, তুমি ও কিতা কথা? আমার মোবাইল ঠিক করে দাও। মোবাইল ঠিক করে দিমু কিলান বাবাই? তোমার মোবাইল তো আমি রিসেট মারছি, মোবাইল এখন তো ঠিক হইছে। কি বান্ডে বাইরে চাবাইয়া খাইলিম। আমার মোবাইলো যে এখন আমি যে টেকাটা তুলতাম, আমার যে পিন আইছে, এখন পিন দিয়ে আমি ব্যাংকো গিয়া টেকা তুলতাম, আমি কিলা তুলমু? আমি কিলা তুলমু? আমি তুলমু কিলা? ই মোবাইল দিয়ে আমি কিতা করতাম? তোমার বাড়িত নাই নি পিন? আমার ইগু কিতা পিন, আমার হোয়াটসঅ্যাপো দিছে, ও পিন দিয়ে আমি আমার এনআইডি কার্ড দিয়ে টেকা তুলতাম, আমার ওখানে আমরা দিয়ে তুলতাম নি। হ্যাঁ? বুঝছি, বুঝছি। আচ্ছা, ভাইর মত ই মোবাইলের আমার দরকার নাই। ই মোবাইলের দরকার নাই আমার। রে, মনে হয় আমার টাটা বানাই দে।